자비나 마그네스의 You are never mine 이란 곡 중에서 두 소절을 함께 공유하고 싶습니다. I never lost you. 나는 결코 당신을 잃어버리지 않았습니다. I really never lost you. 나는 정말이지 당신을 결코 잃어버리지 않았어요. How could I lose you? 어떻게 내가 당신을 잃어버릴 수 있겠습니까? Of course, You are never mine. 왜냐하면 당신은 결코 내 사람인 적이 없기 때문입니다. 라는 글입니다.